ఈరోజు రాగి మాల్ట్ చేస్తున్నాం మనము. చూడండి, ఇలా రాగి పిండి వాటర్లోకి వేసుకొని కలుపుకోవాలి. వాటర్ కూడా పెట్టుకున్నాము. వాటర్ కాగిన తర్వాత ఆ పిండి కలిపిండేది దీంట్లోకి వేసి. ఏం చేస్తున్నామ్మా ఈరోజు? రాగి మాల్ట్ నాన్న ముద్ద చట్నీ చేస్తాను. నాకు ఇష్టమైనది. అవునా? అందుకే నీకు ఇష్టమనే చేస్తాను. థ్యాంక్ యూ. ఓకే, చూడండి రాగి మాల్ట్లోకి ఇది వేసేసుకుందాము. పెసరు కాగింది. చూడండి ఫ్రెండ్స్, రాగి మాల్ట్ ఉడుకుతుంది. దీంట్లోకి ఇప్పుడు షుగర్ వేసి చూడండి, చక్కెర వేసేసి ఇంకా 1 మినిట్ ఉండి ఆఫ్ చేసేది ఇది.